গানে ফানে আড্ডা, ও গানে ফানে আড্ডা। সুপ্রিয় দর্শক মণ্ডলী, এই মুহূর্তে দেশ বিদেশর যে যেখান থাকি আমরার গানে ফানে আড্ডা অনুষ্ঠানটা দেখরা, সবরে জানাইরাম সাদর সম্ভাষণ। পুরো অনুষ্ঠান জুড়িয়া আমি রাসেল হামিদ আপনারার লগে আছি এবং আমার লগে আছেন আমরার সিলেটর জনপ্রিয় দুইজন সঙ্গীত শিল্পী এবং আমার খুব ভালা লাগার দুইজন শিল্পী আছেন। আমার ডান দিকে আছেন আমরার সিলেটর জনপ্রিয় সঙ্গীত শিল্পী রানা শেখ ভাই। সুস্বাগতম আজকে গানে ফানে আড্ডা অনুষ্ঠানো। কিলা আছেন ভাই? আলহামদুলিল্লাহ, গানে ফানে আড্ডায় আরেকবার আসতে পেরে নিজেকে অনেক ধন্য মনে করছি এবং স্পেশালি আপনার সাথে বসে আছি। আপনার লগে আমার যথেষ্ট পরিমাণর মিল আছে, আজকে দুইজনর লাল লাল কম্বিনেশন আছে। তো রানা ভাইর সম্পর্কে আমরা পরে কইমু, আমরা এভারগ্রিন। রানা ভাইর বয়সটা এক জাগাত আমরা পজ মারি রাখছি, আর প্রচুর পরিমাণে আমরা ফরমালিন খাওয়াইরাম। তানরে আমরা চাইরাম না কুনু কারণে তাইন আগেদি যাউক্কা অথবা খরেদি যাউক্কা, একই জাগাত আমরা রাখছি। এবং ঠিক আমরার লগে আছেন আমরার বাম দিকে আমরার সিলেটর আরো একজন জনপ্রিয় সঙ্গীত শিল্পী রিয়া রহমান। সুস্বাগতম গানে ফানে আড্ডা অনুষ্ঠানো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। রিয়া রহমান, কিতা অবস্থা, ভালা আছইন নি? আলহামদুলিল্লাহ, ভালা। আপনে? আলহামদুলিল্লাহ। এই প্রথম কুনু শিল্পী আমারে জিজ্ঞাসা আমি ভালা আছি নি, আলহামদুলিল্লাহ ভালা আছি। এবং আমরার বরাবরকুর মতোই আমরার গানে ফানে আড্ডার যারা প্রাণ, আমরার সিলেটর জনপ্রিয় মিউজিশিয়ান, তারা আছইন আমরার লগে। কিবোর্ডো আছইন আমরার বুলেট চিলি হাসনাত কবির, সুস্বাগতম। অনেক ক্লান্ত তাইন, তার বাদেও হাসনাত কবির ক্লান্ত থাকলেও মায়া লাগে, কিতার লাগি জানি না। তার বাদে আছইন গিটারো আছইন গাজী কামরুল ভাই, সুস্বাগতম। আমরার অক্টোপ্যাডো আছইন আমরার অলোকদা, blood bank, CC camera, অনেক ঘটনার, অনেক রটনার সাক্ষী। তো এগুলা অবশ্যই কুনু এক এপিসোডো আমরা তান গেছ থাকি সব উদ্ঘাটন করমু। এবং আমরার তবলাত আছইন সুভাষ কর্দা দাদা, আপনারেও সুস্বাগতম। তো সুপ্রিয় দর্শক মণ্ডলী, আপনারা যারা গানে ফানে আড্ডা অনুষ্ঠান দেখইন, আপনারার ভালোবাসা উৎসাহে আমরার গানে ফানে আড্ডা অনুষ্ঠানটা অনেক দূর আগুয়ে যাইতো। তো আপনারা সবসময় আমরার লগে যেভাবে আছইন ওভাবে থাকবা এবং আমরার রঙ্গিলা মিউজিক ইউটিউব চ্যানেলটা সাবস্ক্রাইব করিয়া আমরারে আরও বেশি উৎসাহিত করবা। এবং আজকে যেহেতু আমরার সিলেটর জনপ্রিয় দুইজন সঙ্গীত শিল্পী এবং বিশেষ করি আমরার রানা ভাই যেহেতু আছইন, আর রিয়া রহমান আছইন, অবশ্যই আজকের এই এপিসোডটা একটু জম্পেশ আপনারা উপভোগ করবা। তো রানা ভাই, অবশ্যই আপনার লগে মাত অইবো। আমরা প্রথমেই যেহেতু লেডিস ফার্স্ট, তো আমরা রিয়া রহমানরে দিয়া শুরু করমু। রিয়া রহমান, এই মুহূর্তে আমরার দর্শকর লাগি কুন গানটা রাখছইন? আমি সিলেটর রাধা রমনর একটা গান গাইরাম, জনপ্রিয় একটা গান। তো সুপ্রিয় দর্শক মণ্ডলী, আপনারা রিয়া রহমানর কণ্ঠে আমরার শ্রদ্ধেয় রাধা রমন দত্তের একটা গান আপনারা উপভোগ করউক্কা। অবশ্যই আমরার লগে থাকবা আশা করলাম। বাইজো না রে শ্যামের বাঁশি, জয় রাধা বলিয়া। আয় রে শ্যাম চাঁদের বাঁশি, কই বিনয় করিয়া। বাইজো না রে শ্যামের বাঁশি, জয় রাধা বলিয়া। গো জাতি, পুড়ে রইয়া রইয়া। নারী তো সরল গো জাতি, পুড়ে রইয়া রইয়া। ভাই বে রাধারমণ বলে, শোনো রে কালিয়া। ভাই বে রাধারমণ বলে, শোনো রে কালিয়া। গোপনে করছিলাম গো পিরিত, দিলায় প্রকাশিয়া। গোপনে করছিলাম গো পিরিত, দিলায় প্রকাশিয়া। দিলায় প্রকাশিয়া রে বাঁশি, দিলায় প্রকাশিয়া। দিলায় প্রকাশিয়া রে বাঁশি, দিলায় প্রকাশিয়া। গোপনে করছিলাম গো পিরিত, দিলায় প্রকাশিয়া। গোপনে করছিলাম গো পিরিত, দিলায় প্রকাশিয়া। বাইজো না রে শ্যামের বাঁশি, জয় রাধা বলিয়া। বাইজো না রে শ্যামের বাঁশি, জয় রাধা বলিয়া। আয় রে শ্যাম চাঁদের বাঁশি, কই বিনয় করিয়া। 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 বাহ, অসাধারণ। আমি গান হুনার পরে আমি শাহাদত হোসেন লুলন ভাই, আমরার গানে ফানে আড্ডা অনুষ্ঠানর পৃষ্ঠপোষক, তানরে কইরাম যে এই ধরনর গান গাওয়াইলে অবশ্যই একটু স্পেস দিবা, যাতে আমরা ধামাইল দিতাম পারি। অসংখ্য ধন্যবাদ রিয়া রহমান, খুব সুন্দর একটা গান আমরার দর্শকরে হুনানির লাগি। আশা করি আমরার দর্শকে উপভোগ করছেন। তো সুপ্রিয় দর্শক মণ্ডলী, এই মুহূর্তে আমরা দ্বিতীয় গানো যাইমু, আজকে গানে ফানে আড্ডা অনুষ্ঠানর দ্বিতীয় গান। তো আমরা এই মুহূর্তে যাইমু রানা ভাইর গেছে। তো রানা ভাই যেহেতু আইছইন, অবশ্যই আমরা রানা ভাইর কণ্ঠে অসাধারণ গান অকল শুনবো। এই মুহূর্তে প্রথম কোন গানটা ভাই আমরার লাগি রাখছেন? আমি প্রথমেই যে গানটি করছি, এই গানটি হচ্ছে, গানের টাইটেল রাহমানুর রাহিম তোমার নাম, কথা সুর, শিল্পী হচ্ছেন আমাদের সিলেট তথা বাংলার বাউল সম্রাট কারি আমির উদ্দিন, ওনার গান করছি। অসাধারণ একটা গান, আশা করি আমরার দর্শকর ভালা লাগবো। তো রানা ভাই, একটা বিষয় অইলো গিয়া আরিয়া, আপনে গানও গাইন, রাজনীতি, সব জিনিসও আছইন। তো সব জিনিস মেনটেন করিয়া যে আজকে আমরারে মানে গানে ফানে আড্ডা অনুষ্ঠানো সময় দিছইন, আমরা ধন্যবাদ জানাই এবং আমরা কৃতজ্ঞতা প্রকাশ কররাম আপনারে, যে এত ব্যস্ততার মাঝে যে আমরার গানে ফানে আড্ডার ডাকে সাড়া দিয়া আবারও আইছইন। আর আমরা মনে করি যে আমরার গানে ফানে আড্ডা অনুষ্ঠান বা রঙ্গিলা মিউজিকর আপনে part of body, আমরা পরিবারর অংশ। তো এই জাগা থাকি আমরা কইরাম যে আমরা আসলে গানে ফানে আড্ডা অনুষ্ঠানটা আমরা অনেক দূর লইয়া আগুয়ে যাইতাম আপনারার সবর সহযোগিতায়। তো আমরা সব সময় আপনারারে চাই, যে সময় আমরার দরকার বা গানে ফানে আড্ডা অনুষ্ঠানর দরকার। অতীতের নিয়ে আপনাদের এবং আমার প্রিয় রঙ্গিলা মিউজিক পরিবারের সাথে যেরকম ছিলাম, শাহাদত হোসেন লুলন ভাইয়ের সাথে যেরকম ছিলাম, এখনও আছি, আপনার সাথে এবং আপনাদের সাথে যেরকম ছিলাম, এরকম আছি, ভবিষ্যতেও থাকব। রঙ্গিলা মিউজিক সারা বাংলা তথা সারা বিশ্বে অনেক উপরে চলে যাক, এই শুভকামনা এবং প্রত্যাশা বুকের মধ্যে অনেক বেশি। অসংখ্য ধন্যবাদ মণ্ডলী। আমরা এই মুহূর্তে গানো যাইমু, আশা করি আপনারা সব আমরার লগে থাকবা এবং এখন পর্যন্ত যারা আমরার রঙ্গিলা মিউজিক ইউটিউব চ্যানেলটা সাবস্ক্রাইব করছইন না, সবে সাবস্ক্রাইব করিয়া সাথে থাকবা। ক্ষমা যদি না পাই তোমার, ক্ষমা যদি না পাই তোমার, নামেরই হবে বদনাম গো, নামেরই হবে বদনাম। রহমানুর রহিম তোমার নাম, আমি অপরাধী, আমি অপরাধী। রহমানুর রহিম তোমার নাম। ক্ষমা যদি না পাই তোমার, ক্ষমা যদি না পাই তোমার, নামেরই হবে বদনাম গো, নামেরই হবে বদনাম। রহমান রহিম তোমার নাম। আমি অপরাধী, আমি অপরাধী, রহমান রহিম তোমার নাম। হেই! করো না সাবানে ঘোলা রহমতেরই দরিয়া, ধুইলে জঙ্কার হয় পরিষ্কার, পাপ অক্ষর যায় মিটিয়া। করো না সাবানে ঘোলা রহমতেরই দরিয়া, ধুইলে জঙ্কার হয় পরিষ্কার, পাপ অক্ষর যায় মিটিয়া। থাকবো কি আর সুখী হইয়া, থাকবো কি আর, থাকবো কি আর সুখী হইয়া, নামের যদি হয় বদনাম। রহমান রহিম তোমার নাম। আমি অপরাধী, আমি অপরাধী, রহমান রহিম তোমার নাম। নিজের হাতের নৌকা তৈয়ার, দার বৈঠা দারি মাঝি, কেউ তালে আর কেউ বেতালে, কেউ রাজি কেউ অরাজি। নিজের হাতের নৌকা তৈয়ার, দার বৈঠা দারি মাঝি, কেউ তালে আর কেউ বেতালে, কেউ রাজি কেউ অরাজি। সমূলে হারাইয়া পুঁজি, সমূলে হারাইয়া পুঁজি, রইল না এক কানার দাম। রহমান রহিম তোমার নাম। আমি অপরাধী, আমি অপরাধী, রহমান রহিম তোমার নাম। অফুরন্ত নাম তোমার সবই তুলনাবিহীন, বন্ধু বলে ডাকলে তোমায় শান্তি পাই আমি রুদিন। হেই! অফুরন্ত নাম তোমার সবই তুলনাবিহীন, বন্ধু বলে ডাকলে তোমায় শান্তি পাই আমি রুদিন। সর্বকুলে তোমার অধীন, সর্বকুলে, সর্বকুলে তোমার অধীন, তুমি মুনিব আমি গোলাম। রহমান রহিম তোমার নাম। আমি অপরাধী, আমি অপরাধী, রহমান রহিম তোমার নাম। ক্ষমা যদি না পাই তোমার, ক্ষমা যদি না পাই তোমার, নামেরই হবে বদনাম গো, নামেরই হবে বদনাম। রহমান রহিম তোমার নাম। আমি অপরাধী, আমি অপরাধী, রহমান রহিম তোমার নাম। আমি অপরাধী, আমি অপরাধী, রহমান রহিম তোমার নাম। হে! রহমান রহিম তোমার নাম। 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 বাহ, অসাধারণ ভাই, অসাধারণ। আমি, সুপ্রিয় দর্শক মণ্ডলী, আমি আগেও কইছি যে আমরার রানা ভাই যখন আইবা, রানা ভাই একজন জাস্তি মানুষ, too much energetic একজন মানুষ। তো ইগু ব্যক্তি জীবনও তান প্রত্যেকটা জাগাত ইগুর সিগনেচার থাকে, যে তান এনার্জিটা সবসময় একটা উদ্দাম, মানে একটা তান ভিতরে একটা তারুণ্যর উচ্ছ্বাস যেভাবে, ঠিক একইভাবে সবসময় মানে আমরা দেখি, আমরা অনেক সময় রাত্রের যাত্রী অই। তো যাই হোক, খুব ভালা লাগছে। সুপ্রিয় দর্শক মণ্ডলী, আশা করি আপনারা সব উপভোগ করছেন এই গানটা। এবং এই গানটা আমি অনেকবার শুনছি, আমরার বাউল সম্রাট কারি আমিরুদ্দিন, তান লেখা গানটা। কিন্তু মানে আজকে রানা ভাইয়ে যখন গাইছইন বা আমরার মিউজিশিয়ান যারা বাজাইছইন আজকে, মানে একটু ব্যতিক্রমভাবে খুবই ভালা লাগছে। তো আশা করি আমরার দর্শকেও ভালা লাগছে। অসংখ্য ধন্যবাদ রানা ভাই, এত সুন্দরভাবে আমরারে এই গানটা হুনানির লাগি। অসংখ্য ধন্যবাদ আসলে সবাইকে, যারা আমরা আমাদের মতো করেই জি। সবাই যাতে ভালোবাসে এবং সবার যাতে ভালো লাগে, সেই চেষ্টাটুকু করেছি। অসংখ্য ধন্যবাদ। অসংখ্য ধন্যবাদ। সুপ্রিয় দর্শক মণ্ডলী, এই মুহূর্তে আমরা যাইমু আমরার রিয়া রহমানর গেছে। তো রিয়া রহমান এই মুহূর্তে দর্শকর লাগি কোন গানটা রাখছইন? আমি মাতাল রাজ্জাক দেওয়ানর একটা গান গাইরাম, ওরে তুই আমারে করলি পাগল। বাহ, অসাধারণ একটা জনপ্রিয় গান। সুপ্রিয় দর্শক মণ্ডলী, আপনারা সব লগে থাকুক এবং উপভোগ করুকা। আর আমরা তো, আপনারা জানেন যে বরাবরকুর মতোই আমরা চাইরটা গান দিয়া আমরা প্রত্যেকটা পর্ব সাজাই। তো রিয়া রহমানর আজকের শেষ গান। তো শেষ গান গাইবার আগে দর্শকর উদ্দেশ্যে কিছু কইতে চাইলে কইতে পারবা। দর্শকর উদ্দেশ্যে একটাউ কওয়া যে রঙ্গিলা মিউজিকর লগে থাকবা, গান হুনবা, আর গান হুনতে অইলে তো রঙ্গিলা মিউজিকর লগে থাকতে অইবো। একটাউ। রঙ্গিলা মিউজিকর লগে থাকলেও যে খালি গান হুনা লাগবো, গান হুনার আরও বিভিন্ন মাধ্যম অকল আছে। কিন্তু আমরা যেহেতু রঙ্গিলা মিউজিকর লগে আমরা জড়িত, অবশ্যই আমরার লগে গানগুলো হুনবো। এবং পাশাপাশি যারা, যেখানেও সুস্থ সংস্কৃতি, সুন্দর গান, বাংলা গান আছে, একটু অবশ্যই আপনারা উপভোগ করবা। অসংখ্য ধন্যবাদ, খুব ভালা লাগলো যে আজকে আমরার গানে ফানে আড্ডা অনুষ্ঠানর লগে যুক্ত হওয়ার লাগি। অসংখ্য ধন্যবাদ। তো সুপ্রিয় দর্শক মণ্ডলী, আপনারা সব লগে থাকুক এবং উপভোগ করুক রিয়া রহমানর কণ্ঠে এই জনপ্রিয় গানটা। ওরে তুই আমারে করলি পাগল, আমার সকল নিয়া রে, হারে পাগল বানাইলি রে আমারে। পিরিতে যার রূপ ধরে না, আরশি যায় ভাঙিয়া বন্ধু রে। আমি কেমনে রহিব ঘরে, কেমনে রহিব ঘরে, তোমায় পাসরিয়া রে, হায় রে পাগল বানাইলি রে আমারে। আরে ও, ওই আমার দরদি, হায় রে পাগল বানাইলি রে আমারে। আরে বহুদিন হয় থাকো রে বন্ধু আমারে ছাড়িয়া। আরে বহুদিন হয় থাকো রে বন্ধু আমারে ছাড়িয়া। আমি মনেরে বুঝাইয়া রাখি, মনেরে বুঝাইয়া রাখি, মানে না মোর হিয়া রে, হায় রে পাগল বানাইলি রে আমারে। আরে ও, ও আমার দরদি, হায় রে পাগল বানাইলি রে আমারে। আরে তুই যদি হইতি রে আমার, আমি যে হইতাম তোর বন্ধু রে। আরে তুই যদি হইতি রে আমার, আমি যে হইতাম তোর বন্ধু রে। ওরে রাজা কে কয় তোমায় পেলে, রাজা কে কয় তোমায় পেলে, করিতাম আদর রে, হায় রে পাগল বানাইলি রে আমারে। আরে ও, ওই আমার দরদি, হায় রে পাগল বানাইলি রে আমারে। ওরে তুই আমারে করলি পাগল, তুই আমারে করলি পাগল, আমার সকল নিয়া রে, হায় রে পাগল বানাইলি রে আমারে। আরে ও, ওই আমার দরদি, হায় রে পাগল বানাইলি রে আমারে। আরে ও, ওই আমার দরদি, হায় রে পাগল বানাইলি রে আমারে। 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 হায় রে পাগল বানাইলি রে দর্শক রে। বাহ, অসাধারণ, খুবই ভালা গায়কী আছিল। এবং আমরার আজকে যারা মিউজিশিয়ান অসাধারণ বাজাইছইন। তো বিশেষ করিয়া এই মুহূর্তে রানা ভাই যখন আমরার মাঝে উপস্থিত আর রিয়া রহমান, তো আমরা তিনটা গান, সুন্দর সুন্দর জনপ্রিয় গান শুনলাম। আর আমরার মিউজিশিয়ান অকলে আজকে খুব এনার্জি লইয়া তারা বাজাইরা এবং মারাত্মক ধরনের, যেহেতু সবর একটা সিঙ্ক আপ আছে, আর রঙ্গিলা মিউজিক লগে সব সময় তারা প্রত্যেকটা পর্বতো তারা আছইন, তারা part of body আমরার রঙ্গিলা মিউজিকর। বিশেষ করি আমরার হাসনাত কবির, ফ্রম স্টার্টিং থাকি স্টিল now এখন পর্যন্ত ব্যাপক পরিমাণর জটিল মানে যন্ত্রণা সহিত পরিশ্রম দিয়া যাইরা এই গানে ফানে আড্ডার লাগি। আমরা আসলে কৃতজ্ঞ। যদিও বেচারা অনেক সময় বিষণ্ণতায়, অনেক ব্যথায় ব্যথিত অইয়াও অনেক জিনিস কইতা চাইন কিন্তু কইতা পারইন না, শ্রদ্ধা, ভক্তি, সম্মান বা চক্ষু লজ্জায় অনেক সময় ভিতর থাকি ভাব সম্প্রসারিত অয় না, কিন্তু আমরা বুঝি। তার বাদেও কিছু করার নাই। অটো মানে জীবনর সব কিছু কিছু প্রেম আসলে প্রাপ্তিতে নয়, অপ্রাপ্তিতেও কিছু প্রেম অয়। তো তুমার প্রেমটা অপ্রাপ্তিতে থাকি গেল। যাই হোক, অসংখ্য ধন্যবাদ রিয়া রহমান, সুন্দর একটা গান আমরারে হুনানির লাগি। তো আমরা এই মুহূর্তে শেষ গান আমরা রানা শেখ ভাইর গেছ থাকি হুনমু। তো রানা ভাই, এই মুহূর্তে আমরার দর্শকর লাগি কুন গানটা রাখছইন? আমি এখন দূরবীন সাজির একটি গান করব, নামাজ আমার হইল না আদায়। অসম্ভব একটা জনপ্রিয় গান এবং সুন্দর গান। তবে ভাই, গানো যাইবার আগে আমার একটা প্রশ্ন আছে, আপনে এভারগ্রিন কেনে? আসলে ওই লেফাফা দুরুস্তি, মানে বাইরে ফিটফাট, ভিতরে কিন্তু বয়স হয়ে গেছে। না, ভিতরের বয়সটা, ভিতরটা আসলে আমরা সবসময় দেখি না, আমরা আউটফিটটাও দেখি। কিন্তু আপনে ভিতরগতভাবে, অন্ততপক্ষে আমি ভালোভাবে জানি যে আপনে ভিতরগতভাবে এখনো খুব মানে এনার্জেটিক এবং গ্রিন মানুষ। আমরা চাই আসলে সবসময় আপনে এইভাবে থাকতা এবং আমরার মাঝে দীর্ঘদিন থাকতা এবং অনেক কিছু দেওয়ার আছে, আমরারে দিয়া যাইতা। আমরা অনেক কিছু চাই আপনার কাছ থাকি। দোয়া রাখবেন ভাই, আপনাকেও আল্লাহ অনেক ভালো রাখুক, সুন্দর রাখুক। আমি একটা বিষয় অইলো গানে ফানে আড্ডাত আজকে একটা জিনিস অ্যানাউন্সমেন্ট করতাম চাই। এই রানা ভাই আসলে প্রত্যেকটা মুহূর্তে আমরার প্রত্যেকটা কাজ, নাটক, যেহেতু আমি কাজ করি, নাটকো অভিনয় করি, অভিনয়র লগে যুক্ত আছি, তো প্রত্যেকটা মুহূর্তেই রানা ভাই আসলে সব সময় যে কোনো জায়গা থাকি উৎসাহ দিয়া যাইন এবং তান উৎসাহগুলা মানে too much attractive হয় মারাত্মকভাবে। যে গত কয়েকদিন আগে রাত্রে 3টার সময় আমার একটা রিসেন্টলি একটা নাটক রিলিজ অইছে, ফান। রানা ভাইয়ে ফানর একটা বাটা দিয়া পাঠাইছইন একটা ছবি। তো এগুলো আমার আসলে মানে বুঝাইছইন যেন আমি ফান দেখরাম এই মুহূর্তে। এই বিষয়গুলো আসলে খুব বেশি ভালা লাগে। তো এই বিষয়গুলোর লাগি আসলে ভিতরগতভাবে একটা শ্রদ্ধা, একটা মায়া, একটা টান ভাইর লাগি সৃষ্টি অই গেছে। এর লাগি মাঝে মধ্যে আমরা অনেক সময় রাত্রের যাত্রী হই, রাত ভোর হয়ে যায়, ভোরবেলা আমরা যাই। তো অসংখ্য ধন্যবাদ ভাই। তো সুপ্রিয় দর্শক মণ্ডলী, এত সময় ধরে যারা আমরা ধৈর্য ধরি আমরার গানগুলা হুনছইন, আপনারা সবর গেছে আমরা কৃতজ্ঞ। আপনারার ভালোবাসা, উৎসাহ গানে ফানে আড্ডা অনুষ্ঠান অনেক দূর যাইতো। আপনারা সবসময় আমরার লগে থাকবা, ভালা থাকবা, সুস্থ থাকবা। রানা ভাই, সংক্ষিপ্তভাবে আমরার দর্শকর লাগি যদি কিছু কইতা চাইন। আসলে কি বলবো, রঙ্গিলা পরিবারের সাথে রঙ্গিলা মিউজিক এবং রঙ্গিলা সিলেট পরিবারের যারাই আছেন, এই যে আমাদের রাসেল ভাই একটু আগে বললেন, এটা বাস্তব। ওই রাতে আমি এবং আমার সহধর্মিণী আমরা দুজনই নাটকটা দেখেছি এবং আমার ওয়াইফ ওই পানের বাটার ছবি উঠালো, তারপরে আমি রাসেল ভাইকে পাঠালাম। গত রাত্রে আরেকটা নাটক দেখলাম, বৃদ্ধাশ্রম। ওই নাটকটা দেখার পরে শরীরে লোম দাঁড়িয়ে গেছিল অনেক। মানে ওনারা যে কাজ করে, ওই কাজের মধ্যে আমাদের সমাজের অসঙ্গতিগুলা এবং সমাজের বাস্তবতাগুলা মানুষের কাছে সুন্দরভাবে রিপ্রেজেন্ট করছেন। আশা করি সবাই ওনাদের সাথেই থাকবেন, এটা আমার মন থেকে আমি বলছি। আপনাদের ভালোবাসায় আজকে ওনারা এতদূর আসতে পেরেছেন এবং এই ভালোবাসা নিয়েই এই রঙ্গিলা মিউজিক এবং রঙ্গিলা সিলেট পরিবার আপনাদের জন্যই কাজ করবেন, আমাদের জন্যই কাজ করবেন। আমি ব্যক্তিগতভাবে আমাদের রাসেল হামিদ ভাইকে অনেক বেশি পছন্দ করি। ওনার কাজ, ওনার চলাফেরা, ওনার কথাবার্তা সবই আমাকে আকর্ষণ করে। সেজন্য ওনার সাথে গভীর রাত পর্যন্ত আমরা মশরাফিয়াতে পর্যন্ত আড্ডা মারি। এক কাপ চা বলে আমরা রাত 12টা থেকে শুরু করি, শেষ ফজরের আজানও পরে। এটা শুধু ভালোবাসার টানে, আর এই টানটা সৃষ্টি হয়েছে আমাদের আত্মার মিলন থেকে। আর আশা করি এই জিনিসটা ভবিষ্যতে আল্লাহ রাখবেন, আল্লাহর কাছে এই প্রত্যাশাই করি। আমি আন্তরিকভাবে দুঃখিত ভাবির কাছে যে ভাবি অনেক রাইত আসলে বাইরে আমরা লইয়া যাইগি। তো যদি আজকে অনুষ্ঠানটা দেখিয়া থাকইন, তো যদি রাত্রে কোনো সময় বাসাত যাইন না, মনে করেন যেন আমার লগে আছইন। তো সুপ্রিয় দর্শক মণ্ডলী, আমরা গানে গানে অনুষ্ঠান শেষ করমু। আপনারা সব ভালা থাকবা, সুস্থ থাকবা, সুরক্ষিত থাকবা এবং অবশ্যই বাংলা গানের লগে থাকবা। আসসালামু আলাইকুম। আল্লাহু আকবার। আল্লাহ। দারিরা, দারিরা রে রে। নামাজ আমি পড়তে পারলাম না। নামাজ আমি পড়তে পারলাম না। দারুণ খান্নাসের দায়, নামাজ আমার হইল না আদায়, আল্লাহ। নামাজ আমার হইল না আদায়। হে! ফজরের নামাজের কালে ছিলাম আমি ঘুমের ঘোরে। ফজরের নামাজের কালে ছিলাম আমি ঘুমের ঘোরে। জোহর গেল আইতে যাইতে, জোহর গেল আইতে যাইতে, আসর গেল কামের দায়। নামাজ আমার হইল না আদায়, আল্লাহ। নামাজ আমার হইল না আদায়। মুগরিবের নামাজের কালে ছিলাম আমি গুহাইল ঘরে। মুগরিবের নামাজের কালে ছিলাম আমি গুহাইল ঘরে। হাওর থেকে আইলো না গাই, হাওর থেকে আইলো না গাই, বাছুর আমার বান্ধা নাই। নামাজ আমার হইল না আদায়, আল্লাহ। নামাজ আমার হইল না আদায়। এশার নামাজের কালে বিবি বলেন চাউল ফুরাইছে। এশার নামাজের কালে বিবি বলেন চাউল ফুরাইছে। ছাইল্লা মাইয়ার কান্দন শুইনা, ছাইল্লা মাইয়ার কান্দন শুইনা, কান্দে পাগল দুর্দিন সায়। নামাজ আমার হইল না আদায়, আল্লাহ। নামাজ আমার হইল না আদায়। নামাজ আমি পড়তে পারলাম না। নামাজ আমি পড়তে পারলাম না। দারুণ খান্নাসের দায়। নামাজ আমার হইল না আদায়, আল্লাহ। নামাজ আমার হইল না আদায়। নামাজ আমার হইল না আদায়, হায় আল্লাহ, নামাজ আমার হইল না আদায়। নামাজ আমার হইল না আদায়, হায় আল্লাহ, নামাজ আমার হইল না আদায়। আল্লাহ।